హలో అండి, ఐఎమ్ డాక్టర్ సచిన్ ఫ్రమ్ ఫిజియోషైన్ ఫిజియో రిహాబ్, హైదరాబాద్ ఎల్బీ నగర్. టుడే మనకు పేషెంట్ ఉన్నారు, లైక్ షీఈస్ ఫ్రమ్ హైదరాబాద్ ఓన్లీ. తనకి ఆల్మోస్ట్ 20 years, లిటరలీ ఫ్రమ్ పాస్ట్ 20 years షీ సఫరింగ్ విత్ లాట్ ఆఫ్ ప్రాబ్లమ్. ఆ ప్రాబ్లం ఏంటంటే జస్ట్ 2 days బ్యాకే మన దగ్గరికి కన్సల్ట్ అయ్యారు. జస్ట్ 2 sessions అయినాయి, బట్ షీఈస్ ఆల్మోస్ట్ తను చెప్పడంలో 75 to 80% తగ్గిందని చెప్తున్నారు. బట్ అసలు రియల్గా తన ప్రాబ్లం ఏంటి అనేది యాక్చువల్లీ నాకు చెప్పింది, బట్ మీకు తెలియాలి తన ప్రాబ్లం ఏంటనేది తన మాటలోనే తెలుసుకుందాము. బట్ దానికంటే ముందు ఒకటి చెప్పేది ఏంటంటే, ఎవరైతే ఈ వీడియో చూస్తున్నారో ప్లీజ్ వాచ్ ఇన్ డీటెయిల్. తన ఎక్స్పీరియన్స్ కానీ ట్రీట్మెంట్ చేస్తున్న విధానం అంతా మేము క్లియర్గా ట్రీట్మెంట్ చేస్తున్నప్పుడు చూపించాలనుకున్నాము. జస్ట్ ప్లీజ్ డూ వాచ్ ద వీడియో కంప్లీట్లీ. ఓకే, గుడ్ మార్నింగ్ అండి. గుడ్ మార్నింగ్. దిస్ ఈజ్ యువర్ 3rd day. ఫస్ట్ మీ పేరు, ఏజ్, మీ ప్రాబ్లమ్స్ మొత్తం ఆల్రెడీ నాకు చెప్పారు. మన ఆడియన్స్ ఎవరైతే ఉంటారో ఒకసారి మొత్తం క్లియర్గా చెప్పండి ఒకసారి. నమస్కారం అండి, నా పేరు రాజేశ్వరి, 58 years. నేను సోషల్ వెల్ఫేర్లో తెలుగు జేఎల్గా పనిచేశాను. నాకు 2001 నుంచి లెగ్ పెయిన్ స్టార్ట్ అయిందండి. లెఫ్ట్ సైడ్ చాలా సఫర్ అయ్యాను. అప్పుడు పర్కాల్లో జాబ్ చేస్తున్నాను. చాలా అంటే చాలా సఫర్ అయ్యాను. కొంతకాలము చవన్ ఆయుర్వేదిక్లో ట్రీట్మెంట్ తీసుకుని తర్వాత నడుం పట్టి పెట్టుకొని జర్నీ చేసేదాన్ని. ఆ తర్వాత ఇంకా దినదినం నాకు నడుం నొప్పి బాగా ఎక్కువైపోయింది. లెగ్ పెయిన్ నుంచి మొత్తం పై వరకు వచ్చేసిన తర్వాత మెడ నొప్పి కూడా స్టార్ట్ అయిపోయింది. ఇంకా అప్పటి నుంచి ఎప్పటికీ మెడిసిన్స్ వాడుతూనే ఉన్నాను. ఆయుర్వేదిక్ మెడిసిన్స్ వాడాను, తర్వాత హోమియోపతి తీసుకున్నాను. హోమియోపతి మెడిసిన్స్ కొంతకాలం వాడాను. ఇంకా వాటితోటి కూడా అవి వాడినంత కాలం తగ్గుతుంది, మళ్ళీ వచ్చేస్తుంది. ఆ తర్వాత నిమ్స్కి వెళ్ళాను, కిమ్స్కి వెళ్ళాను, తర్వాత విపంచికి వెళ్ళాను. ఎక్కడికి వెళ్ళినా కూడా సిటీ స్కాన్, ఎంఆర్ఐ స్కాన్ అంటున్నారు, ఆపరేషన్ అంటున్నారు. వాళ్ళు ఇచ్చినటువంటి మెడిసిన్స్ చాలా పవర్ఫుల్ మెడిసిన్స్. అవి వేసుకుంటే నాకు స్టమక్ పెయిన్ వచ్చేది. మెడిసిన్ వేసుకోకుంటే నొప్పి తగ్గకపోయేది. చాలా సఫర్ అయ్యాను. ఇంకా ఎప్పుడు దీనికి ఏదైనా పరిష్కారం దొరుకుతుందా, ఏమైనా ఎక్సర్సైజ్ తోటి ఏమైనా తగ్గుతుందా ఏంటి అని ఎప్పటికి కూడా యూట్యూబ్ నేను సెర్చ్ చేస్తూ ఉండేదాన్ని. నాకు ఈ మధ్యన ఒక 1 month క్రితం డాక్టర్ సచిన్ గారు చేసినటువంటి ట్రీట్మెంట్ నాకు చాలా నచ్చింది. ఎటువంటి మెడిసిన్స్ లేకుండా, ఎటువంటి ఆపరేషన్స్ లేకుండా ఈ నెక్ పెయిన్, బ్యాక్ పెయిన్ అతను క్యూర్ చేస్తున్నారని చెప్పని నేను ఆ వీడియోను చూసి తెలుసుకొని వెంటనే మా పాపకి చూపించాను. మా పాప చూసి వెంటనే ఫోన్ నెంబర్ తీసుకొని ఫోన్ చేసింది. ఆ ఫోన్ అప్పుడు వాళ్ళు బిజీలో ఉన్నారు, లిఫ్ట్ చేయలేదు. వెంటనే మెసేజ్ పెట్టింది. ఇమీడియట్లీ ఒక ½ an hour లోపల ఆ మెసేజ్కి రెస్పాండ్ అయ్యారు. వెంటనే మాకు అపాయింట్మెంట్ కూడా ఇచ్చారండి. ఏప్రిల్ 3వ తారీఖు అపాయింట్మెంట్ ఇచ్చారు. మళ్ళీ సార్ అప్పుడు ఏదో బిజీగా ఉన్నారో లేదా టూర్కి వెళ్తున్నారని చెప్పని మళ్ళీ 6th చేశారు. 6th మాకు వీలు పడదంటే చాలా పెద్ద మనసు చేసుకొని 7th ఇచ్చేసారు మాకు అపాయింట్మెంట్. 7th నుండి దాదాపు నాకు 3 సెషన్స్ అయినాయండి. నాకు ఫస్ట్ డే వైద్యో నారాయణ అంటారు కదా సార్, అసలు ఎంత ఓపికగా అంటే ఒక పెద్ద 58 ఏళ్ల అమ్మతోటి మాట్లాడినట్టు కాకుండా ఒక చిన్న అమ్మాయితోటి మాట్లాడి బుజ్జగించుకుంటూ ఎలా చెప్పాలో అలా చెప్పుకుంటూ ఒక్కొక్క పెయిన్ అడుక్కుంటూ దాన్ని చేసుకుంటూ మీకు 100% క్యూర్ అవుతుందండి, ఓకేనా అనుకుంటూ చాలా నెమ్మదిగా చేశారండి. అసలు ఎంత బాగా అనిపించిందంటే సార్ చక్కగా అసలు సారు ఓపికని చూస్తే ఆ జబ్బు అప్పటికే సగం తగ్గిపోతుంది మనకు. ఫస్ట్ డేనే నాకు 40% పెయిన్ తగ్గింది. నెక్స్ట్ డే వచ్చాను. నెక్స్ట్ డే కూడా ఎలా ఉంది అని రాగానే అసలు మందలు ఇవ్వడంతో మనకు సగం జబ్బు తగ్గిపోతుందండి. చాలా నవ్వుకుంటూ ఎలా ఉందండి అని ఇట్లా అడుగుతూ ఉంటారు సార్. అందుకొరకే వైద్యో నారాయణ అంటారేమో. చాలా మంచిగా అనిపించింది. తర్వాత సెకండ్ డే కూడా సార్ ట్రీట్మెంట్ ఇచ్చారు. సెకండ్ డే, థర్డ్ డే కూడా ఇక సార్ దగ్గర చేసేటువంటి స్టూడెంట్స్ కూడా, డాక్టర్స్, జూనియర్ డాక్టర్స్ కూడా వాళ్ళు కూడా చాలా ఓపికగా మేడం ఎక్కడ పెయిన్ ఉంది మేడం, ఎక్కడ చేయాలి మేడం అనుకుంటూ వాళ్ళు కూడా ఓపికగా అడుకుంటూ వాళ్ళ యొక్క ట్రీట్మెంట్ను స్టార్ట్ చేస్తున్నారు. చాలా అంటే చాలా ఒక హాస్పిటల్కి వచ్చినట్టుగా లేదు, మన హోమ్లో ఉన్నట్టు ఉండి ట్రీట్మెంట్ తీసుకున్నట్టుగా అనిపిస్తుంది. ఇటువంటి వాతావరణంలో ఉంటే జబ్బు తొందరగా తగ్గుతుంది. వాళ్ళ యొక్క మందలింపు, మాట విధానము, వాళ్ళు చేసే పద్ధతి చూస్తుంటే తప్పకుండా నేను 100% క్యూర్ అయి వెళ్తానని చెప్పని అనుకుంటున్నాను. ఇంకా నేను ఈ జబ్బుతోటి
సఫర్ కాకుండా ఉండాలని కోరుకుంటున్నాను. యా మీ మదర్ని ఆల్మోస్ట్ తన బాధంతా తను చెప్పింది. బట్ మీ మదర్ లాస్ట్ 2001 అనేది డేట్ చెప్పింది, ఇయర్ చెప్పింది. అప్పటి నుంచి మీ మదర్ ఎలాంటి ప్రాబ్లమ్స్ సఫర్ అవుతుంది? మీ కలర్ చూసారు కదా, లైక్ మీరు చెప్పడంలో ఒకటి ఉంటుంది, రియల్గా మీరు చూసింది తన పేషెంట్ ప్రాబ్లం చెప్పింది, కానీ తను ఎలాంటి ప్రాబ్లమ్ సఫర్ అయింది అనేది మీరు ఒకసారి చెప్పండి. యాక్చువల్గా మేము చాలా చిన్నవాళ్ళం. 2001 అంటే మీరు చాలా చిన్న, ఈ లెగ్ పెయిన్ అంటే ఏంటి ఇదంతా అవగాహన లేని టైంలో అవును, షీ గాట్ దిస్ లెగ్ పెయిన్. షీ వాస్ సఫరింగ్ అండ్ షీ టుక్ 45 days ఆఫ్ లీవ్. 45 days లీవ్. ఓకే. కానీ ఆ బెడ్ రెస్ట్ తీసుకున్నాక కొద్ది రోజుల వరకు సస్టైన్ అయిపోయింది, మళ్ళీ స్టార్ట్ అయింది. షీ హ్యాస్ టు డూ ట్రావెల్ డైలీ 2 hours అప్ అండ్ డౌన్ చేస్తూ ఉండేది. సో అంటే పెయిన్ పెట్టుకొని కూడా జాబ్ మానేయలేదు, బెల్ట్ పెట్టుకొని ట్రావెల్ చేసి జాబ్ మానేయలేదు. యా. సో అలా కంటిన్యూ చేశారు. చేశాక కూడా అంటే అది డే బై డే ఏంటంటే ఇంక్రీజ్ అవుతూ వచ్చింది, ఎక్కువ తగ్గలేదు. ఏ హాస్పిటల్కి తీసుకెళ్ళినా కూడా మెడిసిన్స్, ఓన్లీ మెడిసిన్స్ ఇస్తారు. తర్వాత అది ఏంటి అంటే ఇంక 2-3 times కింద పడేయడం అలా జరిగింది, కింద పడింది. ఓకే. సో దానివల్ల ప్రాబ్లం ఇంకా ఎక్కువైపోయింది. ఇంకా ఎక్కువ అవ్వడం, మళ్ళీ షీఈ్ అ టీచర్, షీ హ్యాస్ టు డూ లాట్ ఆఫ్ కరెక్షన్ వర్క్, పేపర్. సో బాగా బెండ్ అవ్వడం వల్ల నెక్ పెయిన్ స్టార్ట్ అయిపోయింది. సో మొత్తం కంప్లీట్గా పైనుంచి కింద వరకు సివియర్ పెయిన్తో లెఫ్ట్ సైడ్ ఈ హ్యాండ్ లాగడం, సర్వైకల్ కంప్రెషన్ వల్ల లైక్ ఆ లెఫ్ట్ సైడ్ మొత్తం న్యూరల్ ఫొరామినా కంప్రెషన్ అయిపోయి. ఈ లాస్ట్ ఈ 20 years తర్వాత ఇప్పుడున్న స్టేజ్ ఏంటంటే తను ట్రావెల్ చేయలేదు, షీ కాంట్ ట్రావెల్, షీ కాంట్ బెండ్. ఇయర్ టు ఇయర్ ప్రాబ్లం పెరుగుతూనే వచ్చింది, ఇయర్ టు ఇయర్ అది పెరుగుతూ వచ్చింది. ఇంకా ఒక 1.5 month 2 months నుండి ఈ నడుము దగ్గర నుంచి ఇక్కడ వరకు మొత్తం పట్టేసినట్టు అయిపోతుంది, ఇట్లా గట్టిగా పట్టేసినట్టు. రాత్రి అసలు దాదాపు 2 months అవుతుంది నేను సరిగా నిద్రపోయి, అసలు నిద్ర పట్టట్లేదు. ఎంతసేపు నడిచినా చేసినా పెయిన్ అనేది తెలియట్లేదు. పడుకుంటే స్టార్ట్ అవుతుంది ఇక విపరీతమైన పెయిన్. మొత్తం ఇక్కడ నుండి ఇంకా నా ఈ 2 కాళ్ళు పడిపోతాయేమో అని అనిపిస్తుంది. ఒక గంట సేపు చైర్లో కూర్చున్నా అంటే అటు ఇటు తిరుక్కుంటా కూర్చున్నా కూడా లేచిన తర్వాత ఇక్కడ నుండి నడుముల దగ్గర నుంచి కింది వరకు ఈడ్చుకుపోయినట్టు అవుతున్నాయి మొత్తం. ఇంకా అయిపోయింది నా పని అని అనుకున్నాను, కానీ ఈలోపు మీ అడ్రస్ దొరికింది, ఇక్కడికి వచ్చాను. నాకు చాలా సంతోషం అనిపిస్తుంది. యా, సో నో ప్రాబ్లం. ఆల్మోస్ట్ తనకి ఒక 8 to 9 sessions or 7 sessions ప్లాన్ చేసినాము. 2 sessions ఆల్రెడీ అయిపోయినాయి. ఫస్ట్ డే 40% రిలీఫ్ అన్నారు కదా, వారు నిర్ణయం చేసుకున్న తర్వాత మీకు ఎంత బెటర్ అయింది అనేది చెప్పండి. నిన్న చేసే వరకు నాకు 75 వరకు, అంటే బాడీ అంతా కూడా అల్గాగా అయిపోయింది, మొత్తం లూజ్ అయిపోయినట్టు, ఫ్లెక్సిబుల్. మెడల్ అయినా కూడా అట్లా తిరుగుతున్నాయి. నేను ఎవరితో మాట్లాడినా కూడా ఈ చెయ్యిని ఇట్లా నొక్కుకుంటూ మాట్లాడేది, నాకు తెలియకపోయేది. మా పిల్లలు వచ్చి చెయ్యి తీసి పక్కకు పెట్టేవాళ్ళు. చుట్టాలు వచ్చిన, బంధువులు, ఎవరు మన ఫ్రెండ్స్ వచ్చిన, ఎవరితో మాట్లాడినా కూడా ఇట్లా నొక్కుకుంటూ కూర్చునేదాన్ని. అని ఇప్పుడు అది లేదు, మర్చిపోయాను. నా ఈ 3 రోజుల నుండి అసలు నొక్కడం అనేదే లేదు, చెయ్యి మొత్తానికి తగ్గిపోయింది. అది చాలా మంచిది యాక్చువల్లీ. అక్కడ చిన్న మేము ఏదో పెద్ద కాదు, ఆపరేషన్ అంత పెద్ద పని ఏం లేదు, అది సింపుల్. కాకపోతే చిన్న ట్రిక్స్ ఉంటాయి అంత చేయడానికి. ఇది అందరూ చేయలేరు, చేయాలని బాగా ఇంటెన్షన్ ఉన్న వాళ్ళు, డాక్టర్లు అందరు చేయగలుగుతారు. బట్ మన ఇండియాలో చాలా తక్కువ మంది ఇలాంటి ట్రీట్మెంట్ అనేది చేస్తున్నారు. నార్త్ సైడ్ రెస్పాండ్ లేదు, అలాంటి రెస్పాన్స్ ఇస్తలేదు. అందరూ ఫ్రస్ట్రేషన్లో ఉంటారు. సో వాళ్ళకి మనం ముందుండాలని చెప్పి సపరేట్ టీం ఉంటారు, కాల్ మాట్లాడే వాళ్ళు. కానీ టీం అంటే లైక్ రిసెప్షనిస్ట్, తనకి ఒకటే చెప్పాను, లైక్ ఏ పేషెంట్ ఎంత ప్రాబ్లం ఉన్నా కూడా లైక్ వాళ్ళ సివియారిటీని బట్టి వాళ్ళని ప్రీపోన్ చేసేసి అపాయింట్మెంట్, వాళ్ళ ఏజ్ కనుక్కో, వాళ్ళ సివియారిటీ కనుక్కో, ఎప్పటి నుంచి బాధపడుతున్నారో కనుక్కో, వాళ్ళు నాతోనే మాట్లాడతా అంటే నాకు సపరేట్గా వాళ్ళ నెంబర్ ఇచ్చేసి నేను వాళ్ళతో సపరేట్గా మాట్లాడతానని చెప్పాను. సో లక్కీకి మీతో మాట్లాడానో లేక వాళ్ళు ఎవరో తెలియదు, బట్ ఐ గాట్ ఎన్ ఇన్ఫర్మేషన్ దట్ ఒక పేషెంట్ ఉందా సార్ 58 years, చాలా బాధపడుతున్నదంట, 20 years నుంచి బాధపడుతున్నదంట. అంటే ఆల్మోస్ట్ ఇంకొక 10 to 15 days తర్వాత ఉండేది మీ అపాయింట్మెంట్. దాన్ని ఒక్కరిని హోల్డ్ చేసి మిమ్మల్ని ముందుకు తీసుకొచ్చేసిన. సో చేయడం వల్ల మీరు 3 daysలో షీ సో బెటర్. చేస్తున్నప్పుడు తను సపోర్ట్ ఇవ్వడం వల్ల నాకు ఇంకా చేయాలనిపిస్తుంటుంది. కొంతమంది పేషెంట్స్ ఎలా ఉంటారంటే చెప్పినవి చేయరు అనమాట, లైక్ చేసుకుంటారు, ఓన్లీ మాకే మొత్తం పని అప్పచెప్పేస్తారు. మీరు ఏమైనా చేయండి, నాకు పెయిన్ తగ్గండి అంటారు. మా రోల్ కూడా ఎంత ఉన్నా కూడా పేషెంట్ సపోర్ట్ ఇవ్వకపోతే అప్పుడు తగ్గిన మళ్ళీ ఒక 2 weeks తర్వాత పెయిన్ వస్తుంటే మళ్ళీ నా గురించి తప్పుగా అనుకుంటారు. అట్లా ఉండొద్దు అంటే నేను ఫస్ట్ డేనే చెప్పేస్తాను, మీరు ఎంత సపోర్ట్ చేస్తే నేను అంతకంటే రెట్టింపు రిజల్ట్స్ నేను ఇవ్వగలుగుతాను.
బట్ షీ వాజ్ సో సపోర్టివ్ ఫర్ డే 1 డే 2. ఫస్ట్ డే కూడా లైక్ చేసిన తర్వాత షీ హ్యాడ్ ఏ కంప్లైంట్ అక్కడ నెక్ తిరగట్లేదు అని. సెకండ్ కూడా సేమ్ కంప్లైంట్ చేసింది. బట్ అది ఏంటంటే ఒక సైకలాజికల్ ఫీలింగ్ కూడా, బట్ లోపల ఏం లేదు యాక్చువల్లీ. నాకు తెలిసి ఎటువంటి ప్రాబ్లం మళ్ళీ రాదు. చేసే విధానం పర్ఫెక్ట్గా బాడీని సరెండర్ చేసేస్తే ఇదేంటంటే ఇటువంటి ట్రీట్మెంట్ అనేది స్పైన్ మనకు మ్యాక్సిమం 90% ఆఫ్ ద ఈ కండిషన్స్ రావడానికి స్పైనే కారణం. ఆ స్పైన్ని కరెక్ట్గా ఉందో లేదు ఫస్ట్ చెక్ చేసుకుంటే దాన్ని ఎక్కడ సెట్ చేయాలో తెలుసుకోవచ్చు. అది సింపుల్ ట్రిక్. అది మీకు ఏంటి, మీరు పేషెంట్ పాయింట్ ఆఫ్ వ్యూ ఓన్లీ పెయిన్, నమ్నెస్, తిమ్మిర్లు రావడం ఇవే చూస్తుంటారు తప్ప యాజ్ అ డాక్టర్ పాయింట్ ఆఫ్ వ్యూ వాట్ వీ ట్రై టు సీ ఇస్ ఎందుకు అవుతుందనే చూస్తాం. మామూలుగా మెడిసిన్స్ వేసుకుంటే ఏంటంటే అక్కడ ప్రాబ్లమ్ సాల్వ్ అవ్వదు. యాక్చువల్లీ ఉన్న ప్రాబ్లము మీకు తెలియకుండా జరుగుతుంది. అంటే ఆ కెమికల్ రిసెప్టార్స్ ఏమైతే ఉంటాయో పెయిన్ పాత్వేని కట్ చేస్తుంది. లైక్ వైర్ కట్ చేసి కరెంట్ పోయినట్టు అలా మనకు బ్రెయిన్ నుంచి ఏదైతే ప్యాసేజ్ అయితే పెయిన్ గురించి తెలుస్తుందో అది కట్ చేస్తుంది. ఆ విషయం చాలా మందికి తెలియక టిల్ డేట్ ఐఎమ్ నాట్ డిగ్రేడింగ్ ఎనీ మెడిసిన్ ఆర్ ఎనీథింగ్. కొన్ని ఉన్నాయి మెడిసిన్స్ వల్లనే క్యూర్ అయ్యి మిరాకిల్స్ జరిగిన కండిషన్స్ ఉంటాయి. కొన్ని ఇట్లాంటి కండిషన్స్కి మాత్రం ఎంత తక్కువ మెడిసిన్స్ వేసుకుంటే మీ బాడీ అంత పర్ఫెక్ట్ స్టేజ్లో ఉంటుంది. ఓకే, కొంతమందికి ఎమర్జెన్సీలో ఇప్పుడు తట్టుకోలేనంత పెయిన్, రాత్రి నిద్రలేని పెయిన్స్ ఉంటాయి. వాళ్ళని ఒక డే 2 days నేనైతే 99.9% సజెస్ట్ చేయను. ఎక్సెప్షనల్ కేసెస్లో ట్యాబ్లెట్ ఒకరోజు వేసుకొని కొంచెం పెయిన్ తగ్గించుకొని రిలీఫ్ అవ్వండి. ఎందుకు అంటే ఆ పెయిన్ కొంచెం తగ్గితే వాడు నిద్రపోవడానికి నేను మెడిసిన్ వేసుకోమంటా అంతే. ఓకే, సో మీరు మెడిసిన్ కూడా పక్కన పెట్టేసేయండి. నాకు తెలిసి ఏం వాడట్లేదు ఇప్పుడు, పడవు, వాడి కూడా ఆ స్టేజ్ కూడా దాటిపోయింది. ఓకే, ఐ థింక్ టుడే ఈస్ ద 3rd సెషన్. సో ఈ సెషన్ నెక్స్ట్ 7 అనుకున్నాం కదా. లక్కీకి ఆమెకి ఇవ్వలే, రేపు 75 అన్నది కదా, రేపు 90 అన్నది అనుకోండి, ఎల్లుండితో క్లోజ్ చేసేయచ్చు. సో యూ కెన్ సేవ్ 2 days మోర్. ఓకే, సో ఐ విష్ యూ విల్ బీ సో హ్యాపీ ఫ్రమ్ నెక్స్ట్ సెషన్స్. అండ్ మీరు ఎక్సర్సైజ్ కూడా ఇంపార్టెంట్. ఆ ఎక్సర్సైజ్ కూడా కంటిన్యూ చేస్తూ మేము ఈ ప్రాసెస్లో ఓన్లీ అడ్జస్ట్ చేసి పంపించడం కాదు. ఆల్రెడీ యూనో లైక్ వీ డూ ఆస్టియోపతి, కైరోప్రాక్టిక్ టెక్నిక్స్తో ట్రీట్మెంట్ చేయడము, ఫిజియోథెరపీ, పెయిన్ మేనేజ్మెంట్, ఇంకొకటి స్పెషల్గా షాక్ వేవ్ థెరపీ ఉంటుంది. అది కంప్లీట్గా మోస్ట్ అడ్వాన్స్డ్ ట్రీట్మెంట్. అది ఇక్కడ మన దగ్గర ఉన్నది హైదరాబాద్లో. సో వీ ట్రై టు డూ ఇట్ విత్ ఆల్ రౌండ్ ట్రీట్మెంట్ అనమాట. ఒక పేషెంట్ నాకు ఇంకోటి అబ్జర్వ్ చేస్తే పేషెంట్ నెక్ పెయిన్ అంటాడు, తర్వాత 2 days తర్వాత లెగ్ పెయిన్ అంటారు. బట్ మేము ట్రీట్ చేయమని చెప్పాము. ఏ నొప్పి, ఫింగర్స్ నొప్పి వస్తున్నా, మెడల్ నొప్పి వస్తున్నా, ఛాతీల నొప్పి వస్తున్నా, యాజ్ ఎ పేషెంట్ మా దగ్గరకు వచ్చారు కాబట్టి బాధలో ఉన్న వాళ్ళని ఫీజు దీనికి ఇంత అవుతుంది, స్టాండర్డ్ ఫీజు ఉంటుంది, వెరీ ఎకనామికల్ ఫీజు మీకు తెలుసు. అండ్ ఈ ఫీజు అనేది నార్త్లో వెళ్తే మాత్రం మీకు ఆల్మోస్ట్ 5,000-6,000 ఉంటుంది ఒక్క రోజుకి. బట్ వీఆర్ వెరీ ఎకనామికల్, లెస్ దాన్ 2,000లో ఉంటుంది, 1,000 నుంచి 2,000 మధ్యలో. యా, సో వీ విల్ డెఫినెట్లీ హెల్ప్ యూ అవుట్. ఇవాళ ఒక సెషన్ చేసేద్దాము. చేసిన తర్వాత రిజల్ట్స్ ఎట్లా ఉన్నాయో నాకు చెప్పేసేయండి. ఒకసారి వాక్ కూడా చేయండి, ఎంత ఫ్రీ ఉంది ఏంటనేది. నెక్ నుంచి స్టార్ట్ చేద్దాము. నెక్ నుంచి ఓవరాల్ ప్రతి పార్ట్ని రెక్టిఫై చేసేద్దాం. ఓకేనా? అండ్ థ్యాంక్ యూ ఫర్ యువర్ పేషెన్స్. టుడే విల్ కంటిన్యూ యువర్ ట్రీట్మెంట్ అండ్ విల్ చెక్ అవుట్ ద రిజల్ట్స్. ఓకే ఓకే, రాజేశ్వరి గారు విల్ హ్యావ్ ఎ సెషన్ టుడే. బాడీ అంతా రిలాక్స్గా వదిలేసేయండి. సరెండర్, ఆక్సిపిట్ రిలీజ్, పారావర్టిబ్రల్ రిలీజ్. ఓకే, వదిలేసిరా బాడీని. ఓకే, భయపడద్దు. యా, రిలాక్స్, టైట్గా ఉన్నది. టేక్ ఎ డీప్ బ్రీత్, రిలాక్స్. ఓకే, ఇలా చూపించండి అయిపోయిన ప్రతిసారి. యా, సో నాకు నమ్మకం ఉంటుంది మీరు మంచిగానే ఉన్నారని. చూసేవాడికి వీళ్ళు ఏంటి ఇట్లా మెడల్ ఇట్లా విరి చేస్తున్నారు అనిపించచ్చు, బట్ పేషెంట్కి చాలా హ్యాపీగా ఉంటుంది, చాలా రిలాక్స్ ఉంటారు. అవునా? బాడీ తిరగొద్దు, సింపుల్. ఎస్, టేక్ ఎ డీప్. ఇది లేస్తుంది, వదిలేయండి. మీకు తెలుసు కదా, బాడీ మొత్తం వదిలేస్తారు, భయపడద్దు. టేక్ ఎ డీప్ బ్రీత్, వదిలేయండి. ఓకే, అలానే ఉంచండి. బాడీ లూజ్, టైట్ పెడుతున్నారు, లూజ్.
లూజ్. ఎస్, రిలాక్స్. యా, అయిపోయిందా? ఇక్కడ రిలీజ్ చేస్తాను, ఇలా పట్టుకోండి. యా, టేక్ ఏ డీప్ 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 బ్రీత్. బాగుందా? గుడ్, వెరీ గుడ్. ఓకే, సో ఇప్పుడు మీకు వెనక వీపు మధ్యలో ఉన్న పార్ట్ ఏదైతే ఉందో అది రిలీజ్ చేయాలి. లేదంటే ఎందుకంటే ఇంకోటి మనకి వెనకాల స్కాపులా బోన్ ఉంటుంది, మనకి ఏమంటారు ప్లేట్ లాగా ఒక బోన్ ఉంటుంది కదా, దాని మీద నొప్పి తీసేయచ్చు, కానీ దాని కింద నొప్పి కూడా తీయాలి అంటే దాన్ని బాగా ఒత్తి తిప్పేయాలి. సో అది చాలా డెలికేటెడ్ ప్రాసెస్, కొన్నిసార్లు ఫ్రాక్చర్స్ కూడా అవ్వచ్చు. సో కరెక్ట్గా చేస్తే హ్యాపీగా రిలీజ్ అయిపోతుంది. ఓకే, బాడీ అంతా లూజ్గా ఉండాలి అంతే. ఓకే, ఈ చెయ్యిని మాత్రమే పెడతాయి, ఎందుకంటే వేరే ఏదైనా పెట్టినాం అనుకో తగిలి ప్రాబ్లం వస్తుంది. టేక్ ఎ డీప్ బ్రీత్, వదిలేండి. తెలిసిందా? గుడ్. ఓకే, రైట్ సైడ్. ఓకే, మీరు వదిలేసాలి, బాడీ అంతా లూజ్గా ఉండాలి, మెడ మాత్రం పట్టుకొని ఉండండి. యా, take a deep breath. Yeah, very good. ఓకే, ఇప్పుడు నడుము దగ్గర కొంచెం రిలీజ్ చేద్దాము. సేమ్ ఇప్పుడు ఇందాక పట్టుకున్నట్టు రెండు చేతులు కలిసి పట్టుకోండి. మీరు చాలా బాగా సపోర్ట్ ఇస్తున్నారు. యా, ఓకే. అండ్ లేడీస్కి ట్రీట్మెంట్ చేయాలంటే ఖచ్చితంగా ఈ డ్రెస్ అవసరం. చీరతో ఉంటే చేయడం చాలా కష్టం. యా, ఇది పైన ఉన్న హిప్ బోన్ అనమాట, ఇది ఆపితేనే వెనకాల ఉన్న బోన్ని మేము ట్విస్ట్ చేయగలుగుతాం. ఓకే, సెన్సిటివ్గానే ఉందిగా. ఇది ఈ చెయ్యి కొంచెం దూరం పెట్టండి. ఈ చెయ్యి ఇలా లాక్ చేసేసుకొని నేను తిప్పుతాను. ఓకే, టేక్ డీప్ బ్రీత్, రిలాక్స్. అయిపోయిందా? లోపల క్లిక్ అనే ఒక సౌండ్ వస్తుంది, వచ్చిందా లోపల? రైట్. ఓకే, దిస్ సైడ్. యా, టేక్ ఏ డీప్ డీప్ బ్రీత్, రిలాక్స్. యా, చాలా బాగుంది. ఇది L4 L5కి ఏ కండిషన్ ఉన్నా ఈ టెక్నిక్తో 50% అప్పుడే తగ్గిపోతుంది, ఎంత ముదిరిపోయిన కేసు అయినా కూడా. ఎందుకంటే అది ఇండైరెక్ట్గా ప్రెషర్ అనేది తగ్గించేస్తుంది. దానివల్ల గుంజడం అయినా తిమ్మిర్లైనా దాంట్లో తీవ్రత వెంటనే తేడా వచ్చేస్తుంది 100కి 100%. ఇప్పుడు సైడ్కి తిరగండి, రిలీజ్ చేస్తారు. సైడ్కి తిరగండి. రైట్, స్ట్రైట్ పెట్టండి కాలు. యా, అట్లా ఉంచండి. మీరు బాడీ అంతా లూజ్గా ఉండాలి. నేను పైకి లేపుతాను. యా, యా, చేతులు ఇలా పెట్టేయండి. ఓకే, ఎస్. ఓకే, ఈ కాలు స్ట్రైట్ పెట్టండి, కొంచెం బయటికి రండి. ఎస్, రెడీగా ఉన్నారా? బాడీ అంతా లూజ్గా ఉండాలి. అయిపోయింది, చిన్న క్లిక్. రైట్, రిలీజ్డ్. నో దట్ సైడ్. ఓకే, ఇది స్ట్రైట్. ఓకే, సేమ్ మనము ఒక టవల్ని మనం ఎట్లా ట్విస్ట్ చేస్తామో వాటర్ తీయడానికి పిండినప్పుడు దీన్ని కూడా అట్లనే రిలీజ్ చేయాలి. ఇది కంప్లీట్లీ ప్రొఫెషనల్ యాక్ట్, దీన్ని చూసి డెమాన్స్ట్రేట్ చేయడం మాత్రం చేయొద్దు. అయిపోయి గుడ్. ఒకసారి రివర్స్ పడుకోండి. నెక్ నుంచి కింది వరకు ప్రతి పార్ట్ని ఫోర్స్ఫుల్ రిలీజెస్ చేద్దాం. ఓకే, ఓకే. యా, రిలాక్స్. ఎస్, రైట్. నౌ బ్యాక్. ఒకసారి ఇక్కడ రిలీజ్ చేద్దాము. ఏంది ఇది? రిలాక్స్ ఉండండి, మీరు ఏం చేయొద్దు. రైట్,
రిలీజ్డ్. ఈ ఏరియాలో ఉన్న సప్లై మొత్తం క్లియర్ అయిపోతుంది, చేతులు లాగడం అవన్నీ పోతుంది. కొంచెం ట్విస్ట్ చేస్తున్నా. రైట్, వదిలేండి, బాడీ ఎంత వదిలేండి. యా గుడ్. ఇప్పుడు ఫోర్స్. మీరేం చేయద్దు, వదిలేండి. టేక్ ఏ టర్న్ అండ్ డౌన్. తెలిసిందా? అన్ని బోన్స్ని నేను ట్విస్ట్ చేసి రిలీజ్ చేస్తున్నా. అన్ని రకాలైన ఫ్రీనెస్ నేను స్పైన్కి క్రియేట్ చేస్తున్నా. రైట్, ఒక్కొక్క లెవెల్ మారుతూ వస్తున్నా. నా ఇక్కడ అయిపోయిందా, ఇప్పుడు ఇక్కడ. రైట్, దిస్ ఈస్ ద స్పెషలైజ్డ్ బెడ్ ఫర్ దిస్ టైప్ ఆఫ్ ట్రీట్మెంట్. ఓకే, ఇప్పుడు ఇక్కడ వరకు అయిపోయినాయి. ఇటు రిలీజ్డ్. యా, రైట్ సైడా ఉంది మీకు? లెఫ్టా? లెఫ్ట్ సైడ్ ట్విస్ట్ చేసి రైట్, అట్లనే ఉండండి, ఏం కాదు. బాడీ వదిలేసేయండి. అయిపోయిందా? యాంకిల్లో కూడా అయిపోయిందా? టక్వన్. యా అలానే ఉంచండి. కాలు లేపండి, ఇది వదిలేండి, బాడీ అంతా వదిలేండి. వావ్, ఇలానే ఉండండి. నేను కొంచెం ఈ యాంగిల్లో చేసుకో. ఈ కాళ్ళు లేపండి. బాడీ అంతా లూజ్. కాళ్ళు బరువు నా చేతి మీద వదిలేసాను. ఎస్, ఓకే. రైట్, ఇది కొంచెం స్పేస్ ఇచ్చేసి కాలు ఎండబెట్టేసేసుకోవచ్చు. రైట్, కొంచెం స్పైన్ని గ్లైడ్స్ చేద్దాం. కెన్ యూ ఫీల్ ఇట్? L1 నుంచి S1 వరకు ప్రతి పార్ట్ మొబిలైజ్ అయిపోతుంది. అండ్ ఇప్పుడు చూడండి, మొత్తం ప్రతి స్పైన్ లాటరల్గా టిల్ట్ అవుతుంది. బాగుందా? ఇది L1 నుంచి, ఇది L2. మీ అంతలు మీరు చేసుకోలేరు, ఇది పక్కా మా సపోర్ట్ కావాల్సిందే. L3, L4. రైట్, ఆల్ ద థింగ్స్ ఆర్ డన్. జస్ట్ ఇప్పుడు నెక్ పుల్ ఒకటి చేసేద్దాం. తిరిగి పడుకోండి. రైట్, హ్యాపీలీ రిలాక్స్. కొంచెం జరగండి ఇటు. రైట్, రిలాక్స్ అయిపోండి. ఓకే, లిటిల్ మోర్ బెడ్ అప్. ఓకే, మన అనుకూలమైన హైట్ వరకు ఇది ఫోల్డ్ అవుతుంది. ఇంకొంచెం పైకి. యా, రైట్. యా, ప్రతి ఒక్క పేషెంట్ ఫస్ట్ డే భయపడతారు, సెకండ్ డే ఇది చేయించుకునే వరకు వెళ్ళరు. నాకు ఇది కావాలి సార్ అంటారు. ఎందుకంటే దే ఫీల్ సో రిలాక్స్డ్ విత్ ద రిలీజ్ కంప్లీట్లీ. యా, టైట్ హోల్డ్ టైట్. వావ్, అయిపోయింది. ఓకే, ఆల్ ఓకే. వెళ్ళిపోయిందా చైన్? ట్రైన్ వెళ్ళిపోయిందా పైనుంచి కిందకి? వెరీ గుడ్. స్లోగా రైట్ తిరిగి లేసి దిగి వంగి అన్నీ చెక్ చేసుకోండి. కమాన్, రైట్. తిరుగు. ఇటు నుంచి బెడ్ అంత చుట్టూ తిరగండి. గుడ్. ఓకే, జస్ట్ రిలాక్స్. ఈ చైన్ని ఇట్లా ఫోల్డ్ చేయండి.
రిలీజ్డ్. మీరు ఏం చేయొద్దు. ఎస్, వదిలేయండి. ఈ ట్రాక్ని క్లియర్ చేస్తాం. యా, చేయబట్టుకోండి. ఇట్లా పెట్టేసేయండి. ఇట్లా పెట్టేయండి. అంతే. ఓకే, ఇక్కడ రిలీజ్ చేద్దాం. అయిపోయింది. గుడ్. జస్ట్ చెక్అవుట్. లెఫ్ట్ అండ్ రైట్ తిరగండి. లెఫ్ట్ అండ్ రైట్, పైకి కిందికి అన్నీ చూసుకోండి. జస్ట్ మీ ఎక్స్పీరియన్స్ ఎట్లా ఉందనేది నాకు కరెక్ట్గా చెప్పండి. థర్డ్ డే ఈజ్ డన్. ఫ్రీగా అనిపిస్తుంది. వెరీ గుడ్. చాలా ఫ్రీగా అనిపిస్తుంది. బాడీ మూమెంట్ కానీ మూమెంట్ కానీ ఫ్రీగా అనిపిస్తుంది. చాలా గుడ్. సో రేపు వెళ్ళిపోవచ్చా మీరు? ఎక్సర్సైజ్ ఇంకా నేర్చుకోలేదు. ఎక్సర్సైజ్ అన్నీ కంప్లీట్ చేసేసుకొని మీకు కొన్ని ప్రికాషన్స్ చెప్తాను. ఇప్పుడు లాస్ట్ 20 years నుంచి మీరు ఏదైతే యాక్చువల్లీ చెప్పాలంటే అది పెయిన్ పెరిగిపోవడానికి మీకు ల్యాక్ ఆఫ్ నాలెడ్జ్, ఆ నాలెడ్జ్ ఏదైతే అవసరమో లేక అవగాహన ఏదైతే అవసరమో అవన్నీ మీకు చెప్తాం. ఓకే, మా టీం ఎక్సర్సైజ్ చేసే టీం ఎవరైతే ఉంటారో అందరూ వాళ్ళకి నేను చెప్పేస్తాను, ఇవి చేపియండి అని చెప్పి. వాళ్ళ దగ్గరుండి మీ పక్క నుండి అన్ని ఎక్సర్సైజ్ చేపిస్తున్నారు రెగ్యులర్గా. తెలుసు కదా, రాగానే ఫస్ట్ 5 minutes రిలాక్స్, ప్లేస్ కొంచెం క్లియర్ అవుట్ చేసుకొని మిమ్మల్ని ఫస్ట్ ఎక్సర్సైజ్ దింపగానే ఫస్ట్ ఎక్సర్సైజ్, తర్వాత ఎలక్ట్రో మేనేజ్మెంట్, తర్వాత మాన్యువల్ థెరపీ, తర్వాత దిస్ మైర్. ఓకే, నెవర్ మిస్ యువర్ సెషన్. అసలు చేస్తే లైన్గా చేయాలి. ఎందుకంటే చాలామంది పేషెంట్స్ నాన్ లోకల్స్ వాళ్ళు వస్తుంటారనమాట. నాన్ లోకల్స్ వాళ్ళు ఏం చేస్తారంటే జస్ట్ 1-2 days ట్రీట్మెంట్ ఉంటుంది ఏమో అని వచ్చేస్తారు. ఎస్ ఉంటుంది, కొంతమందికి 1 day ఉంటుంది, కొంతమంది 2 days ఉంటుంది. బట్ అందరికీ 1 day 2 day ఉండదు. కొంతమందికి 10 days లాగా పట్టేలాగా ఉంటుంది. ఆ 10 days కోసం ప్లాన్ చేసుకునే రండి. ఆ 10 days పడుతుందా లేదా అనేది నేను డిసైడ్ చేస్తాను. సో మేక్ ష్యూర్ మీరు వస్తే నెక్స్ట్ నేను చెప్పిన సెషన్స్ని బట్టి ఇక్కడే ఉండేటట్టు, ఇక్కడంటే లైక్ ఇక్కడ స్టే లాగా లేదు, లైక్ దగ్గరలో ఉండేటట్టు చూసుకొని, వీళ్ళంటే లైక్ హైదరాబాద్ లోకల్లో ఉంటారు బట్ దే ఆర్ కమింగ్ అప్ అండ్ డౌన్ చేస్తున్నారు. బట్ ఇంకోటి కూడా నేను సజెస్ట్ చేసేది ఏంటంటే ఈ స్పైన్ రిలేటెడ్ ఇష్యూస్ ఉన్న పేషెంట్స్ ఎవరైనా కూడా ట్రావెలింగ్ కూడా ట్రీట్మెంట్ చేస్తున్నప్పుడు ట్రావెలింగ్ కూడా అవాయిడ్ చేయడం మంచిది. బట్ కొంతమందికి ఆప్షన్ లేక జస్ట్ ట్రావెల్ చేస్తుంటారు. విత్ ఇన్ హైదరాబాద్ అయితే ఓకే, కొంతమంది లైక్ వేరే డిస్ట్రిక్ట్స్ నుంచి అప్ అండ్ డౌన్, సిద్దిపేట కానీ లేక నల్గొండ, ఈ చుట్టుపక్కల ఉన్న తెలంగాణ చుట్టూ ఉన్న ప్రతి డిస్ట్రిక్ట్స్లో అప్ అండ్ డౌన్ చేయడానికి ట్రై చేస్తుంటారు. ఎందుకంటే వాళ్ళకి ఇక్కడ దగ్గర తెలిసిన వాళ్ళు ఎవరు లేక. సో రెగ్యులర్గా వచ్చే పేషెంట్స్ ఎవరైతే ఉంటారో వాళ్ళు కంప్లీట్గా ఇన్ అండ్ అరౌండ్ దగ్గరలో త్వరగా వచ్చేటట్టు ప్లాన్ చేసుకోవాలండి. ఎందుకంటే ఇప్పుడు ఈ పేషెంట్స్ అంతా స్పైన్ రిలేటెడ్ ట్రీట్మెంట్స్ అనమాట. స్పైన్ అనేది ఏంటంటే ఒక ఆర్డర్లో సీక్వెన్స్లో సెట్ అయి ఉండాలి. ఇప్పుడు మళ్ళీ ట్రావెల్ చేసినప్పుడు ఇప్పుడు మన ఇండియన్ రోడ్స్ చాలా వర్స్ట్గా ఉంటాయి. లైక్ స్పీడ్ బ్రేకర్స్ రావడము, స్పీడ్కి వెళ్ళి ఆగడము అన్నీ జరుగుతుంటాయి. కాబట్టి డెఫినెట్లీ ఛాన్స్ అయితే ఉన్నది, బట్ దట్ ట్రీట్మెంట్కి ఇంటరప్ట్ అయ్యే ఛాన్సెస్ ఉంటుంది. ఎందుకంటే పెయిన్ పెరిగిపోవడం, ఎందుకంటే కొంతమందికి లిస్థెసిస్ లాంటి కండిషన్స్ ఉంటాయి, కంప్రెసిస్ లాంటి కండిషన్స్ ఉంటాయి. స్పైన్ అనేది ఇట్లా ఎగిరి పడినప్పుడు మేము ఆల్రెడీ రిలీజ్ చేసిన స్పైన్ని ఎగిరి పడేసరికి మళ్ళీ కొంచెం కంప్రెషన్ పడుతుంది. ఎందుకంటే ట్రీట్మెంట్కి కరెక్ట్ టైం కేటాయించగలిగితే మీకు 100% అవుట్పుట్ వస్తుంది. వర్క్స్ ఏవి పెట్టుకున్నారనుకోండి, లైక్ ఇప్పుడు కొన్నిసార్లు ఇక్కడ రష్ ఎక్కువైపోయి 1 hourలో అవ్వాల్సిన ట్రీట్మెంట్ 1 to 1.5 to 2 hours అవుతుంది. సో దానివల్ల డిలే అవ్వచ్చు. ట్రీట్మెంట్ డిలే అవ్వదు కానీ లైక్ ఇక్కడ వెయిటింగ్ అవర్స్ చాలా టైం పడుతుంది. సో ఐ హోప్ యూ అండర్స్టాండ్. మీరు ఎప్పుడైనా వచ్చినప్పుడు మీకు అర్థమవుతుంది. డోంట్ వరీ. మీకు తినలాగా అట్లాంటి ప్రాబ్లమ్స్ ఉన్నా, స్పైన్ రిలేటెడ్ ఇష్యూస్ ఉన్నా, నాట్ ఓన్లీ స్పైన్, ఓవరాల్గా ఏ ప్రాబ్లం ఉన్నా కూడా one and only solution you will get that with the treatment which we give. అనలైజ్ చేసుకొని ప్రాబ్లం ఏదో కాళ్ళలో నొప్పి ఉన్నా, మెడలో నొప్పి ఉన్నా, ఫింగర్స్లో నొప్పి ఉన్నా, ఎల్బోలో నొప్పి ఉన్నా, ఇక్కడ బాడీలో ఎక్కడ పార్ట్స్లో ప్రాబ్లం ఉన్నా కూడా వెరిఫై చేసుకోండి ఫస్ట్ ప్రాబ్లం ఏంటనేది. మేము చేస్తాము. చేసిన తర్వాత దానికి సొల్యూషన్ కూడా అల్టిమేట్గా మేము ఇస్తాం. సో తినలాంటి పేషెంట్స్ సఫర్ అవుతున్న వాళ్ళు ఖచ్చితంగా ఇప్పుడు నుంచన్నా కొంచెం రియలైజ్ అయ్యి ప్రాబ్లమ్ని ఇప్పుడు వెంటనే రెక్టిఫై చేసుకోవడానికి ట్రై చేయండి. వీ విల్ ఆల్వేస్ బీ అవైలబుల్. ఇది మన హైదరాబాద్లో ఎల్బీ నగర్లో ఉంటుంది. కాంటాక్ట్ నెంబర్ కింద ఉంది, లైక్ వీడియో కింద ఉంటుంది అండ్ డిస్క్రిప్షన్స్లో ఉంటుంది. అడ్రస్ కానీ ఫీ స్ట్రక్చర్స్ గురించి చాలామంది కాల్ చేసి అడుగుతుంటారు. ఫీ స్ట్రక్చర్స్ డీటెయిల్స్ ఏమన్నా అవసరం అడగాలనుకున్నా కూడా మీరు కాల్ చేసి కనుక్కోవచ్చు.
అది ఫీజు అనేది అందరికీ సేమ్ ఉండదు. ఒక 1000 రూపీస్ నుంచి 2000 మధ్యలో ఎంతనన్నా ఉండొచ్చు. బట్ సివియారిటీని బట్టి మేము ఎంత ఏం ట్రీట్మెంట్ చేస్తున్నామో దాన్ని బట్టి ఫీ స్ట్రక్చర్స్ అనేటివి మేము కరెక్ట్గా ప్లాన్ చేస్తాము. డోంట్ వరీ, లైక్ ఎకనామికల్గా కూడా చాలా తక్కువ ఫీ స్ట్రక్చర్స్తో మేము ట్రీట్మెంట్ చేస్తున్నాం ప్రతి పేషెంట్కి. ఏజ్తో సంబంధం లేదు, చిన్న పిల్లవాళ్ళ నుంచి ఆల్మోస్ట్ 75 to 80 ఇయర్స్ వాళ్ళు కూడా ఉన్నారు మనకు పేషెంట్స్. కాకపోతే మీరు జస్ట్ బయటికి రావాలంతే. లైక్ ఈ కోవిడ్ ప్రభావం వల్ల చాలామంది భయపడుతున్నారు. మీరు భయపడాల్సిన అవసరం ఏమీ లేదు. ఇక్కడ మన సెంటర్ చాలా నీట్గా వెల్ శానిటైజ్డ్ ఉంటుంది. లైక్ ప్రతి ఒక్కరూ వ్యాక్సిన్ వేసుకొని శానిటైజేషన్ చేసుకొని రెడీగా ఉన్నాము. మీకు కాకపోతే మీరు ప్రొటెక్టివ్గా ఉండడం మంచిది. మాస్క్లు వేసుకోవడము, నీట్గా సాక్స్ వేసుకోవడము, ఎవరి టవల్స్ వాళ్ళు తెచ్చుకోవడం అంటే చేపిస్తున్నాము. యూ కెన్ హ్యాపీలీ కమ్ డౌన్ అండ్ థ్యాంక్ యూ సో మచ్. మీరు మీ ఎక్స్పీరియన్స్ ఒకసారి, మీ సజెషన్ ఏదైతే చెప్దాం అనుకుంటున్నారో మీలాంటి సఫర్ అవుతున్న వాళ్ళకి ఒక మాట వాళ్ళకి చెప్పండి, సరిపోతుంది. బ్యాక్ పెయిన్ తోటి, నెక్ పెయిన్ తోటి, ఇంకా రకరకాలైనటువంటి బోన్స్ ప్రాబ్లం తోటి బాధపడేటువంటి వాళ్ళ ప్రతి ఒక్కరికి కూడా ఇక్కడికి వస్తే మీ సమస్యకి పరిష్కారం అనేది దొరుకుతుంది. తప్పకుండా మీరు ఈ అవకాశాన్ని వినియోగించుకొని మరి డాక్టర్ దగ్గరికి రండి, మీ సమస్యను చెప్పుకోండి, దానికి తగినటువంటి పరిష్కారాన్ని తీసుకొని మీరు ఆరోగ్యవంతులుగా ఉండాలని కోరుకుంటూ థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సుమన్ టీవీ. సుమన్ టీవీ వాళ్ళకి కూడా చాలా థ్యాంక్ యూ అండి. ఎందుకంటే వాళ్ళు మమ్మల్ని అప్రోచ్ అయ్యి వాళ్ళు ఇంటర్వ్యూ తీసుకొని మన ట్రీట్మెంట్ గురించి వాళ్ళకి తెలుసు, వాళ్ళ ట్రీట్మెంట్ ఇంటర్వ్యూ కావాలని అడిగారు. సో రెగ్యులర్గా మీ ముందు ఆల్మోస్ట్ ఒక 7 or 8 వీడియోస్ వచ్చాయి. మీ తర్వాత కూడా ఇంకా నెక్స్ట్ వీడియోస్ కూడా చాలామంది మీలాంటి పేషెంట్స్ చాలామంది వస్తున్నారు. వాళ్ళ తరఫున కూడా వీడియోస్ తీసి అందరికీ అవగాహన కలిగించాలని మేము ముందుకు వస్తున్నాం. సో థ్యాంక్ యూ సో మచ్ ఫర్ సుమన్ టీవీ ఆల్సో అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ వీడియో. థ్యాంక్ యూ. ఈ అవకాశాన్ని మాత్రం అందరూ వినియోగించుకోండి. థ్యాంక్ యూ.